కావాలనుకుంటారో ఫ్రిడ్జ్ కావాలనుకునే వాళ్ళందరికీ మినిమం కాస్ట్ తోటి 25,000 to 26,000 కాస్ట్. ఇప్పుడే ఫ్రిడ్జ్ తీసుకొని వచ్చినాం. సో ఎల్జీ ఫ్రిడ్జ్ అన్బాక్సింగ్ ఇప్పుడు మీరు చూడవచ్చు. ఇప్పుడైతే అన్నోళ్ళు మనకు ఓపెన్ చేస్తారు ఫ్రిడ్జ్. సో ఇది కూడా హోమ్ డెలివరీ ఉంటుంది. హైదరాబాద్ అయితే మీకు హోమ్ డెలివరీ చేస్తారు. మరి ఛార్జెస్ ఉంటాయేమో అన్నని అడుగుదాం. నాకు తెలిసి లేకుంటే అనుకుంటున్నా. సో ఇప్పుడు మనం ఫ్రిడ్జ్ అయితే అన్బాక్సింగ్ చేసినాం. అన్బాక్సింగ్ చేసిన తర్వాత ఇప్పుడు ఫ్రిడ్జ్ చూద్దాం. ఫ్రిడ్జ్ వచ్చేసి స్మార్ట్ ఇన్వర్టర్ కంప్రెషర్ 10 years వ్యారంటీ ఇచ్చిండు. అండ్ ఇక్కడ పవర్ సేవింగ్ గైడ్ కూడా ఇచ్చిండు, మీరు ఇక్కడ చూసుకోవచ్చు. సో దీని కాస్ట్ మనకు 1100V to 310V ఉంది. ఇప్పుడు దీని కాస్ట్ చూసాం. ఇప్పుడు నా ఫ్రిడ్జ్ ఓపెనింగ్ చూద్దాం, ఫ్రిడ్జ్ ఎలా ఉందో. సో ఇది మనకు ఫ్రిడ్జ్. ఓకే, ఫ్రిడ్జ్ లోపల మనకు బాగానే ఉంది ఫ్రిడ్జ్ అయితే. సో దీని కాస్ట్ 25,000. హైదరాబాద్లో హోమ్ డెలివరీ కూడా ఉంటుంది, మీరు కూడా తీసుకోవచ్చు. అండ్ ఇది దీనికైతే లాక్ లేదు, బట్ దీనికి మాత్రం లాక్ ఉంది. మీరు చూడవచ్చు, లాక్ ఉంది. లాక్ తీస్తేనే ఇది ఓపెన్ అవుతుంది. ఇప్పుడు దాంతోనే సో అవ్వ మాత్రం లోపలికి పెట్టేద్దామని చెప్తుంది. ఇంకా ఇప్పుడు ఏం అవసరం లేదంట. అదే